소미가 재채기를 갑자기 했잖아. 우리 소미는 버르장머리 없는 토끼가 될 거야. 우주 최강 버르장머리 없는 토끼가 될 거야. 맛있어? 우리 소미 진짜 많이 컸다. 처음에 왔을 때 요만했는데 응. 이만큼 컸냐? 이만큼 컸냐? 이번에 2주 만에 이만큼 컸냐? 따뚱. 롱다리. 오. 소미 깼죠? 아니야, 또 잘 거야? 소미가 재채기를 갑자기 했잖아. 재채기 할 때 이유가 여러 가지가 있더라고. 첫 번째, 코로나? 이건 너무한 거 아니냐고? 첫 번째, 주변에 먼지가 많다. 두 번째, 건초에 먼지가 많다. 세 번째, 진짜 감기에 걸렸다. 감기에 걸렸으면 빨리 병원에 가야 돼. 그래서 콧물이 흐르는지 안 흐르는지 보고 아기를 잘 봐야 한다고 하더라고. 그래서 이거 아직 아기잖아. 응. 그 병원에 데려가는 거 자체가 스트레스잖아. 콧물은 안 나. 응, 그래서 우리가 청소기도 막 돌리고 건초도 탈탈 털어서 주니까 재채기를 안 하더라고? 흔히 떠먹어. 건초를 먹으면서 재채기를 하길래 아, 이것은 건초의 탓이다. 소미야, 이제 뽀시보다 더 커. 뽀시보다 더 커. 소미 맛있어? 강아지에 비하면은 먹는 양에 비해서 싸는 양은 별로 안 된다. 아니야, 여기 화장실 안에 똥이 가득해.